যেটা অনেক সুনামধন্য একটি বাজার এবং এখানে সবচাইতে গরুর বাজার, বড় বাজার এখানেই হয়। আমরা আপনাদের কাছে এই ভিডিওটি উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। উবাই আও, উবাই আও, ও চাচা, উবাই আও। এবার, এবার, টাইম না, উবাইবা, চাচা, এমনে উবাইবা। চাচা, ওয়া, বেটা। মেম্বার কিতা খবর? জি না, ভালো আছি, আলহামদুলিল্লাহ। ইয়ো, তিনজন উঠলা এখানে, এত শীতর মাঝে। শীতর মাঝে তিনজন উঠা না, আমরা তো গরম লাগি যাব নু। আরাম লাগে, আরাম লাগে উঠছি। বাজারর উন্নতি অইতো না নি আর? অইবো, অইবো, আশা তো উন্নতি অইবো। অইতো নি? রাস্তাঘাটও ভাঙ্গা, কোনো কাম কাজ হয় না। রাস্তা ভাঙ্গা, আমরা আইতে বড় কষ্ট লাগে। ও রাস্তা কই গেছে এটা? এটা গেছে বড়াটা। বড়া ঢুকা যাওয়া যায় ডাইরেক্ট নি, রাস্তা ভালা নি? রাস্তা ভালা না, বাদ। এরপরে গোবিন্দগঞ্জ। গোবিন্দগঞ্জ সহ যাওয়া যায় ভাই, না নি? জি, জি। রাস্তাটা যে ভাঙ্গা ভাই। আচ্ছা নি? ওই, ওই, এটা ওই মানে কেমন, কি পরিমাণ ভাঙ্গা রাস্তা? আছে, আছে। এ মাঝারিটা এটা নি, খালাসান। আও, মাতিলা আছো ভাই, ও, কিতা অইছে? রাস্তা কুনা ভাঙ্গা? ও মানিক ভাই, ও ভাই, তোমার মানিক ভাই। যাই হোক, আপনারা দেখছেন যে রসুলগঞ্জ বাজার, আমরা এর আগেও আপনাদেরকে দিয়েছি। এটা হচ্ছে বড়াটুকা গোবিন্দগঞ্জ যাওয়ার যে রাস্তা আছে, সেই রাস্তা, এবং বিশাল এই বাজার। এটা আসলে অনেক বড় একটি বাজার, রসুলগঞ্জ বাজার। বিশেষ করে গরুর বাজারের জন্য সেরা, সেটা সুনামগঞ্জের মধ্যে অন্যতম একটি বাজার, যেটা গরুর বাজার। ম্যানেজার সাব, ভালা আছইন নি? আপনারা এই রাস্তা তো বৃহত্তম একটা রাস্তা, এখানে বড়াটুকা, গোবিন্দগঞ্জ, জগন্নাথপুর, হ্যাঁ? মাঝানো খালি আছে নি? ও। লাভ অইবো না কইতা পাররাম না, তবে ওলা তো লাভ অয়। ঘুরিয়া গেলে তো ওলাও তো লাভ অয় না নি? ওই তো ওগা। আমরা রাস্তা মেরামত লাগি কিছু টেকা তুললাম, ও রাস্তা ভাঙ্গি ভাঙ্গি গেছে। আচ্ছা। ও আমরা যা যা কইয়া আমরা এই দেশর মানুষ চলাফেরা করলাম, যাতায়াত করলাম। 2 দিন বাদে আইবো পানি, ওই যে সামনে পয়সা পাঠান না নি। আইলেও যাইবো কি ব্রিজ। তো আমরা 40-50 হাজার টেকা ভর্তুকি দেওয়া লাগে, এই ব্রিজর একটা কালভার্ট আছে, ও সামনে লাউতলা, এবার আগে কিন্তু দুইটা উপজেলার লগে সংযোগ অইলো রাস্তা। এবং গত টাইমে আমরা চেয়ারম্যান আছলা সিরাজুল হক সাব, তাইন আমরা বিভিন্ন সময় বড় বড় অঙ্কে অনুদান দিতা, আমরা রাস্তাঘাট হয়তো ইউনিয়ন চেয়ারম্যান সাহেব। Union chairman sub. আচ্ছা। বর্তমানে পাইবো কি না সন্দেহ আছে, তবে আশা করা যাইবো যে সময় ভাঙবো, ওই সময় পাওয়া যাইবো কি না, না। আর বিশেষ সময় অইলে কি আর দুলাবাজার যে একটা রাস্তা আছে, এই বাজুর অবস্থা খুব খারাপ। আমরা এমপি সাহেব দুলাবাজার এনতে কত কিলোমিটার পড়ে দুলাবাজার? দুলাবাজার মনে করিলা বা 20-25 কিলোমিটার। মুজিবুর রহমান মানিক সাহেব আমরা এমপি ছাতক পাড়ার। ই বাজু মুখা তাইন দেখুন না। তার অভাবে তাইন ব্যস্ত। আমরা বড় অসহায় অবস্থায় আছি গাড়ি ঘোড়া লইয়া। এগুলা উত্তর দিতে পারে আপনারা কইন যদি ওই যে মাননীয় প্রধানমন্ত্রী যদি হুনইন আমরার কথা, তে মনে করবো আমরা একটু উপকার করবা। আমরা এই কষ্ট মাঝে আছি। তাইন ও 10 বার, তিনবারর মনে হয় এমপি সাহেব। ই বাজু 10টা টেকাও তাইন খরচ করার লাগি, তান জানে মানে না। এবার কতটা গাড়ি চলাচল করে আপনারা? আরে সব বড়াই কিস্তা করুন তো, 10,000 গাড়ি চলে। 10,000 গাড়ি চলে প্রতিদিন? দুইটা উপজেলা সংযোগ বুঝলেন। বুঝছি, ছাতক এবং জগন্নাথপুর উপজেলা, ছাতক উপজেলা। উপজেলা। এখন দুইটা উপজেলা কতটুকু গাড়ি চলাফেরা করে তো বুঝবা। 15 বছরের তাইন 15টা টেকার কাম, ই রাস্তার মাঝে আল্লাহর হুকুমে তাইন করাইছইন না, তাইন এমপি মহোদয় আমরা, তার লাগি আমরা দোয়া করি, তার হায়াত আল্লাহ আরো বাড়াই দিতা। যাই হোক, আসলে এটা রসুলগঞ্জ পয়েন্ট এলাকায় আছি আমরা। এখান থেকে যে গাড়িগুলো এই বক্তব্যটি দিয়েছেন যে এই রাস্তায় ভালো কোনো বরাদ্দ আসতেছে না এবং ভালো কোনো বরাদ্দ তারা পান নাই, তো তারপরও আমরা আজকে তুলে দিলাম যে রসুলগঞ্জ থেকে যে রাস্তাটি এদিকে দোলারবাজার বা বড়াঢোকার দিকে গেছে, সেই রাস্তাটি অবশ্যই আপনারা একটু সুদৃষ্টি দেবেন, সেটা আমরা অবশ্যই আপনাদের কাছে আশা করছি। সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের সাথে আছি। আর কয় রো নেতা, কিতা খবর, ভালা আছো নি? বিজয় তো আনিল্লায় না কিতা? ও আইলাম আমি। তো আমরা আপনাদেরকে এই যে ভিডিওটি উপস্থাপন করছি, আপনারা দেখেন যে রসুলগঞ্জ বাজার, রসুলগঞ্জ বাজারের কি দৃশ্য আমরা আজকে আপনাদের কাছে সরাসরি উপস্থাপন করব। তো আপনারা সাথে থাকবেন। শুরুতেই আমরা দিয়েছি যে রসুলগঞ্জ থেকে দোলাবাজারের যে রাস্তাটা আছে, সেখানে অনেক সমস্যা আছে, কালভার্ট, ব্রিজ আছে, কালভার্ট আছে, এগুলো বর্ষার সাথে সাথেই তাদের অনেকটা প্রবলেম দেখা দেয়, মানুষ চলাচল করতে অনেকটা অসুবিধায় পড়ে যান। তা আমরা আশা করব ভিডিওটি সবাই শেয়ার করে দায়িত্বশীলদের কাছে পৌঁছে দিবেন। আমরা সবাই কিন্তু নিজ নিজ জায়গা থেকে আমরা সমাজের জন্য কাজ করব, সেটাই হবে আমাদের লক্ষ্য, সেটাই হবে আমাদের প্রত্যাশা। তো রসুলগঞ্জ বাজারের বিভিন্ন এলাকা আমরা আপনাদের কাছে দেখাবো, বা রসুলগঞ্জ বাজারের বর্তমান যে অবস্থা আছে সেটাও আমরা কিন্তু আপনাদের কাছে তুলে ধরবো। এখানে একটি মাজার আছে, কালারসান লেখা আছে মাজারে, আমরা সেটা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। হ্যালো, জি, একটু পরে দিরাম ভাই ফোন। তো যাই হোক, আমরা আপনাদেরকে রসুলগঞ্জ বাজারের যে বিষয় আশয় সেটা আপনাদের কাছে সরাসরি উপস্থাপন করছি। অবশ্যই আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আজকের এই রসুলগঞ্জ বাজারের অবস্থা এবং পরিস্থিতি। আজকে যেহেতু শুক্রবার, আজকে বাজার বার, অনেক ফলের, সবজির যে বীজ আছে সেই বীজগুলো বিক্রি হচ্ছে অনেকভাবে। এটা হচ্ছে সম্পাপড়ি, বিকে নি সম্পাপড়ি? কত করি প্যাকেট? চাইর বাটি 20 টাকা, ও আছে আপনার 30 টাকা। ইটা বানাও নি না লইয়া আনা? বানাই যায় না নি? হিকিলিতা বা? হিকিলা না কেনে? ইয়া কিতা দি বানায়? তাও কই জানো না নি? একটু জিগাই হতে বলে, ইটা কিতা দি বানায়? আমার সাথে একটু বুঝাইতাম অইব। সম্পাপড়ি কিতা দি বানায় বুঝলে তো বালা। যাই হোক, আপনারা দেখছেন রসুলগঞ্জ বাজার, আমরা রসুলগঞ্জ বাজারে আছি এবং পয়েন্ট থেকে আমরা এদিকে, যদিও গরুর বাজার দেখানোর ইচ্ছা ছিল, কিন্তু আজকে সম্ভবত সকালবেলায় গরুর বাজার শুরু হয়ে যাবা। পীর সাব, বালা আছো? ও, তোমার বাড়ি ওই জাগাত নি? বড়াডুকাত নি? ও, তো শাহজালাল যাও না নি? আখতা আখতা যাও। আল্লাহ। আর এই ওবাদি থাকো নি সবসময়, বালা আছেন? এটা লাইভ চলের। উরুস আইতায় নি? ইয়া মালিক। বাড়িত গেছলায় নি না কিতা? বউ বাচ্চা আছইন নি? কয়টা বাচ্চা? দুই ফুড়ি এক ফুয়া। ফুয়া শিয়ান নি? তে এই খাবাও নি তারা না, খালি ওয়া চক্কর দেও? খাবা। না, ওখানো কইরাম বাচ্চা কাচ্চা। এই কিতা বাবা? 12 মাস উঠতে থাকো নি? ঠান্ডা লাগে না নি? আর সে খাবার না লাগাইলে, ওয়া দিয়া তোমার চেহারা দেখা না। রইদে। একটু দেখাই দে তোমার চেহারা। মানে যত কাপড় লাগে অত শীত, আর যত কাপড় লাগে না। আচ্ছা নি। এ নামাজ মাজ পড়ো কিলাতে? হ্যাঁ? কই নামাজ মাজ কিলা পড়ো? মানে কিতা ঘুরিয়া? ও ডাবল ক্যামেরা লাগাইছে অখন। ও অখন ও। মানে নামাজ পড়ো কিলাতে, ইতাতে কিলা ঘুরে পড়ো? জিঞ্জুর কেনে তে কমরো? মুর্শিদ কুনানোর, জি, জি। ইসবপুর নি। তে তোর বাবা বালা জাগাত মুর্শিদ, হ্যাঁ? না, না, না। তাইর তো বাচ্চা অই লাগি তিনটা, তে গুরমা অই লাগিলা। না, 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 না। হ্যাঁ? আচ্ছা, নি? হ্যাঁ। সাদামরি মুরিদ। হ্যাঁ? না, না, পারতো না। তো তোমার এমনি কিতা একটু দেখাও, দেখাও। দেখাও না, দেখাও। দেও না, একটু দিলাও। একটু দিলাও। দেও। কোনটা কাটবেন? কোনটা কাটতে তাড়াতাড়ি? দেখাও। দেখাও, দেখাও, দেখাও। না, এটা মুরো। না, না, আগে মুরো বাবু। না, এটা হবে না। না, এটা রে, এটা রে, এটা হবে না, না। বাকরিলাও, একবার বাকরিলাও। মুরো, মুরো, যেহেতু মাইনষে দেখো, তারা তো কইরা তুমি কামিল। তারা তো সবে তোমার বালা কইরা, অসুবিধা কি? এই মুর্শিদে ওটি দেখাইতে পারবো না, এটা দেখাইতে পারবো। দেখা বেটা যেটা আছে। দেখাও, ও বাপ রে, বগলর তলে থাকে নি? বগল ছিয়া, গুলগুলি কিতাব, হ্যাঁ? এ বুঝাও তো যায় না তোমার কাছে মাল আছে করি। মাল আছে, মাল আছে। একটা বাংলাদেশে একটা মাজার চলছে নি? সব মাজার। আর জিকির যদি হনো, ও যে শীতর দিন, ও উঠলো। ও শীতর দিন সব সময় উঠলা নি? আচ্ছা। দেখি মুর্শিদর নি? সৈয়দ আহমদ জান নি? শানু শাহ। হয়। ইসবপুর দরবার শরীফ। তো এটা সার্টিফিকেট তারা দিছইন নি? আচ্ছা, আচ্ছা। আর কিতাব, আর কিতাব এগো দেখি। দেখাইলা বেটা। না, দেখাইলা বে। না দেখাইলা, এটা তো লাইভও যাইতো। বাবু দেখাইলাও বাবা। বাবু দেখাইলাও। দেখাইলাও, তোমার তো সবই ভালা পাইন দেখি। এলাকার সবে। দেও, দুইটা বাড়ি দিলাম, মামু দিলাম দেখি আমরা। না, পীর সাবরে একটু দেখরাম আমরা, ভাই সাব। সিন্ধি দিলাও, ওসিন রাখো। সিলেটের ম্যাগাজিন। রাখো। এরা আমরার পুরানা মানুষ, এরা সব ভাই আমরা সব। দেও, বাড়ি দেও। দেও, সেন্দি। দেখি, হরো তোমরা, হরো। সেন্দি ভাই যাও। বেদম সে তো বাড়ি। ওলা অবস্থা নেই। ও না, ও না, ও না, ও না। আমি দেখলাম, তুমি তো দেও। না, আরো দুইটা দেও। মাইনষে দেখতা তো, এটা সুন্দর। হাজারে। ওই যে পিঠির দাগ কেনে? ইতা মারছে নি কেউ? হাজানে। তো ইকসা কিতা বাড়ির লাগি কেনে না কিতা? মানে বাড়িয়াও কেনে মাথাত? হাজানে। আর গল্লা কিতা? গল্লা দেখি। খাবার লাগাইল দেখি গল্লা। দেখি দেখাও আমরা একটু। আমরা দেখাও, তুমারে দেখাও, হকলে বালা পাইন কিন্তু তুমার এলাকার মানষে। আর এলাকার মানষে যদি বালা না পাইন, তে বারা মানষে বালা পাইতো নায় তুমারে। খুলিয়া দেখাও আমরারে। কি ফু দিলে তাইন বারুরি দেই নাকি? ফু দিয়া নি? হ্যাঁ, ফু দিলে বারুরি। মাশাআল্লাহ, মাশাআল্লাহ। তে নামাজ নামাজ পড়বা কথা কও নি মানষরে? হ্যাঁ? এটা জিকির মার দে বেটা। আচ্ছা, এটা জিকির মারি দাও। মামু, এ বেটা, সিলেটর লাইভ আছে বে। এটা জিকির মারি দাও। ও দেখো, তোমরা, ও, আরে ভাই, হুনো। মামু বাবু, এটা জোরে গিলাই। তো ফু দিতায় নি কেউরে? কেউরে ফু দিতায় নি কটা? আচ্ছা, যাই হোক, জিকিরও মানে কিতা কিতা রাখলায়? হ্যাঁ? আমি 3 বছর, 3 বছর আছলাম শেখর চাকরিত, ওখান থেকে। কোনানো পাইছলা? দিঘলি শেখ সাহেবর। শেখ সাহেবর চাকরিত আছলা নি? হন থাকি পাইছে? তো যাই হোক, আজকে আপনার এলাকাত আইয়া বাক্কা বুঝলাম, জানলাম। আমরা তো প্রায় দেখা হয় শাহজালাল মাজার বা শাহপরান মাজার তো পাই প্রায় সময়। তো এলাকার মানষে তুমারে যে মায়া করইন, ইটা বুঝা গেল। কারণ মানষর যদি সুনাম থাকে, এলাকা থাকি ফুটিয়া উঠা লাগে। না, মানুষের এটা খুব পারফেক্ট। আজকে এটা হুনিয়া আমরা খুশি অইলাম, এলাকার মানষে যে তুমারে খুব ভালা পাইন। নিঃসন্দেহে তুমি ভালা মানুষ, এর লাগি হকলে ভালা পাইন, না তো বাদ পাইলা নে, ঠিক আছে না নি? এলাকাত সুনাম অর্জন করাটা কঠিন বিষয়, ঠিক আছে না নি ভাই? চিনইন নি আপনারা তাইনরে? খুব ভালা মানুষ, উদলাশা। উদলাশা ডাকইন নি সবে? উদলাশা, উদলাশা। আচ্ছা, আচ্ছা। উদলাশা। উদলাশা। তো বাড়ি ও এলাকাত নি? হয়, হয়। বড় ঢুকাত। গাঙ্গর পার। হিংসা বোধে ওরা। কার বোধে? হিংসা মাইজির ভিতরে। ওদের আমার মাইজি দোলান দেওয়া হয়েছে। কে দোলা? অত দিছে মনে হলো, ই দিলাম আর লেখ লন্ডনি। দালান উলান দিলাইছইন নি? 20টা জায়গায় 250 ঘর বানাইয়া। বুঝছি, যারা তুমার কাছে পাইছইন, তারাও তুমারে দিছইন। গ্রামো কুনু দাম নাই, সিন্নি খাওয়াইলে কয় উদলা সাওয়ালা। মাগনা খানি খাইলে কয় আল্লাহু, আল্লাহু, ইল্লাল্লাহ মারি দেন। তো তুমি মুরিদা কর, মুর্শিদে কর। হ্যাঁ? খুব ভালা মানুষ, জানি। তো যাই হোক, উদলা শাহ রসুলগঞ্জ বাজারো বেশি থাকইন। আপনারা আউকা দেখিয়া আউকা যাইবা একদিন রসুলগঞ্জ জগন্নাথপুরর বাজার। আমরাও আজকে পাইলাম, এর আগেও আমরা বেশ কয়েকবার তুলিয়া দিছি সিলেটর ম্যাগাজিনো, তাইনরে শাহজালাল মাজার থাকি এবং শাহপরান থাকি। কিন্তু আজকে হয়তো এলাকাত আওয়ার পরে, পাওয়ার পরে আমরা একটা ভিডিও দিলাম। তো সবেউ মায়া করইন, না কিতা? কেউর তো ক্ষতি উতি করছো না, না নি? ক্ষতি তো, নামাজ মাজ পড়ো তো? নামাজ মাজ পড়ো? শীতর মাঝে উদলা থাকো নি? অউ যে পুরা শীত যার, রাইত উদলা থাকো। অত অত কাজে আনলাম। হ্যাঁ। উরুসো। ও সুন্দর আনলাম। ও ফিটাকা লালা দা মুন্সি ওটা ফিটাকা উরুসো আনলাম। ওলাও নি? শাহ মালুম ও উরুসো আনলাম। ওলাও আছে। এক মাসে বাইরে গেছি, এক মাসে। মানে ওলা ও কাপড়ে নি? ও, এক মাসে। জিঞ্জুর দি কিতা কিতা করো, জিঞ্জুর দি? জিঞ্জুর দি আমার তালাবি করি, জিতা মুরগা মাথা তুই তালাবি করি। মানে জিতা মুরগা মাথা তুই। জিতা মুরগা? পিছে পিছে খাই দিই, এটা উঠা মুরগা দি। তালাবি। তালাবি করো নি, মানুষর কামে আনি? কামে না হইলে ইটা করবা না, এমনি লইব না, আনা পয়সা খেয়ে লইব। কাজে না হইলে। বুঝছি, বুঝছি। আছে। যাই হোক, আমরা আসলে অনেক লাল দোয়া আছে, ফুলতলি সহ দোয়া আছে। ফুলতলি সহ? ওই যে 10 পা বাড়ি হইছে, একবার বিল্ডিং হইব। ওই যে আর লাগতো না, বেশি গেলে হাজারে। অসুবিধা নাই। বানাইছি তো। বেটা কিন্তু তো সুদাইও পারেন না। না, এখন তো ঘুষ করিয়া পারেন না। পারেন না। বিচারকরে রায় করে ঘুষ টেকা লইয়া। ঠিক আছে। বুঝলি নি? 18 মেম্বার যদি বানাও, তো উঠে দেওয়া লাগে। এখন ধর, আগে ফেক মাগে, এমনি আগে 500 টেকা না লাগে। এটা দিছি। দিছো রে? দিছি, দিছি, দিছি। এখন, বিচার নাই। এখন আরেকটা বিষয় হইলো কিতা জানো নি? ওই যে লাল কাপড় পিনি একটা যে আসলে ভন্ডামি করো, হয় না? ইটা গাঞ্জা খায়, মদ খায়, ও, ইটা তো গাঞ্জা খাও না নি? না, আমি তো না, বিড়ি খাই না। তো একজনে 10 জনরে নষ্ট করে। তোমার মাঝে কিন্তু আসলে গাঞ্জা খায়, মদ খায়। ও, বেটি, ফুটু দাও। মাথাত আত দিলাই গিয়া। হয়। বাচ্চা এখন না, জুড়ে জবর হয়ে। জুড়ে লইলে তুমি তো আমি যাই, তা মনে করলে এক বিষয় আর কিছু নয়। ও তো আরো মুরব্বি মাথায় যাইরা। আরো কিছু তো যাই। মনে করলে আমি তা জানি। আর বর্তমানে গ্রামে হইলো ঘুষখোর। ঘুষখোর। বিচার চলে। না, না। না, না, আউরি না, মামু ডরাই না। দেখাইছুন। হ্যাঁ? ওরে, এমএ খাইছে আমার 2000 টাকা দিয়ে মদর মামলা চলেন না। মদ খাইছুন তুমি? ও, আমার আইরে মদ খায়, এখন না খাইলে তোর আফাস শেষ হয়ে যাবে। এটা আমার বিচার বুঝতে হয়ে যায়। মানে আমি তুমি মদ খাইতা পছন্দ করো না? না। গাঞ্জাও পছন্দ করো না? গাঞ্জা মদ চলে। এটা নাই, সিগারেটও নাই। সিগারেটও খাও না নি? না। মাশাআল্লাহ, মাশাআল্লাহ। আমার ঘরে আইরে মদ বিক্রি হয়। যাও, তোমারে তো ই এলাকার মাইনষে বালা পাইন তোমারে, কারণ তোমার স্বভাব বালা, চলাচরিত্র বালা, যেরা পাইছে, এরা কিন্তু মায়া করে তোমারে। হয়। না, তুমি ও ভাইয়ে কইছো তুমি কামিল মানুষ, বুঝছো নি? আমি রেফার চেক করা। রেবে তোমার, হ্যাঁ। কে শিরামশি তো সে রাত 3টার সময়। হ্যাঁ, দরিয়া। তুলা পরে ওই যে তুই মদ বিশটা তোলা নিছ। আচ্ছা। মোটটা হলো তো আমার এক তুলটা সাইডা দে। আচ্ছা। এখন 37 সময় বাইরে দিয়ে বেঙ্গলে সিরিজ হইন, বাদে ওই যে আত্মকরণ লাগে। কোনানো বাড়ি আইছো, শরীর নি? মাথা। যার আগে নি, নিজের আগে নি? আর আগে। বাদে আমার নিজে দিল, নবাবরে, নবাবরে কোর্টে লাগিয়েছে জিকির। হ্যাঁ? জিকির লাগিয়েছি। বাংলাদেশে যতটা অলি আছে, ততটা অলি জিকির লাগিয়েছি। জিকির লাগে বাদে? হ্যাঁ, লাগা পরে ওই যে ওইটা ওই যে মূল বাড়ি কোন, ওই রামায়ণ মূল লাগা, আস্তানা বড় ঢুকা ফুল দিয়ে ভাঙা হচ্ছে। হ্যাঁ। উল্টা দাও। আর যদি গ্রামও জবাব দিতাম, যে হাঁটা বাসা হারাইল না। মানে আছে তো, যা টাকা সার। তো বাদে ছাড়িচ্ছে নি? বাদে ছাড়ি দিচ্ছে। আচ্ছা, আচ্ছা। তারা ওরে চাপ্পা মারি দিছে। বেশি পুরো চাপ্পাটা আছে। মানে যদি বেশি চাতায়, তো ও মুরগানা পাকড়ে দেখাই দেয়। আচ্ছা, আচ্ছা, দিছে, কার দিছে তোমারে? যাই হোক, আমরা কথা বলছি লাল কাপড়ওয়ালা, গল্লা হাতে, জিঞ্জুর কোমরে। তো আসলে আমরা এভাবে উদলা শাহ। তো উদলা শাহকে আমরা দেখলাম এই এলাকার মানুষ, যার বাড়ি এই এলাকায়, সবাই কিন্তু তাকে পছন্দ করেন এবং উনি ভালো মানুষ হিসাবে সবাই জানেন। এখানে দেখেন, ছোট থেকে বড় পর্যন্ত উনাকে মামু মামু ডাকছেন। হ্যাঁ। ওরে, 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 প্রতি বছর ওই জন্য বস, জীবনে একটা বাতা পাইছি না। বাতাও পাইছো না? সকালে চালও পাইছি না। কোনটাও পাইছো না? আর বড় বড় লিডার হলে খালি খায়। খালি খাইন। আমার কাছে না খাওয়ার তোর আছে। আচ্ছা। নাম্বার আছে। তা আছে। না হইলে আমি চলে গেলাম। তোমার আছে? না হইলে চলে গেলাম। ঠিক আছে। আল্লাহর দোয়ায় বাঁচলাম। ওই। আল্লাহর দোয়ায়। তো যাই হোক, বাচ্চা কাচ্চারা মায়া করো তো, লেখাপড়া করে নি? হয়, হয়। আচ্ছা, আচ্ছা। তো বড় বিষয় অইছে আজকে যে এলাকার মানষে তুমারে আসলে এত মায়া করে, এটা আমরা জানতাম পারছি, তুলিয়া দিতাম পারছি। এটা অইলো বড় বিষয়, কারণ লাল কাপড় দেখলেউ মানষে মনে করে যে এটা গাঞ্জাখুর, মদখুর, নিশাখুর, কিন্তু ইখানো তো হকল মানষে সাক্ষী দিরা তুমি সিগারেটও খাও না। তার মাঝে, এর মাঝেও ভালা আছে, আতর পাঁচ আঙ্গুল সমান নায়। তা আমরা আজকে এটা ভুল ভাঙবো যে লাল কাপড়ওয়ালা থাকলেই কিন্তু মদ গাঞ্জা খায় না, তাদের মধ্যেও ইলিম আছে, ভালো মানুষ আছে। তো তুমার নামটা কিতা? নাম কিতা? মূল নাম? জব্বার আলী। আর ডাকন উদলাশা? উদলাশা জব্বার আলী। আচ্ছা, আর কুনদিন যাইবা তে উরুসো? আমি যাইমু, মনে অইলো বুধবারে গিয়া তামু জানাইয়া। আচ্ছা। এরা লোক গরুর লগে যাইমু, বইসর লগে যাইমু, বইসর। যাইবা কি? আর ইনো কেমন থাকো? মানে কতদিন থাকো? ইনো বাড়িত থাকি কম কম। রসুলগঞ্জ সবসময় বাজারো থাকো নি? তো যাই হোক, আমরা একটা ভিডিও ছাড়ছি আপনারার ওই যে এই দিন সানাসুর, জুলে সানাসুর। প্রায় 7 মিলিয়ন, 7.5 মিলিয়ন মানষে দেখিলে, ভিডিও করছিলাম পেজো, 7.5 মিলিয়ন। হয়। তো ইনশাআল্লাহ তুমার আজকে গুণগান আমরা তুলিয়া দিলাম, আমরা দেশবাসী সবে দেখবা, আর সবে মাতাইবা। তো ভালা থাকো, আর কুনতা কইতায় নি? হ্যাঁ? আর কাম নাই। হয়। যাই হোক, আমরা অনেক কিছু দেখলাম, জিকির দেখলাম এবং জিকির অইছে, জিকির তুলছি। ওকে, ভালা থাকো ভাই। কষ্ট দিলাম না তুমারে? খুশি তো? আচ্ছা, আচ্ছা। হয়, হয়। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি রসুলগঞ্জ বাজার। রসুলগঞ্জ বাজারের এই যে বিশাল অবস্থা, এটা বিশাল একটি বাজার। বিশেষ করে গরুর বাজারটা, এটা সুনামধন্য একটি বাজার, গরুর বাজার। চাচা, কিতা বা? কিতা মরিচ উরিচ কই থাকি আনো ইতা? ইতা তো আর কিতা করবা? মরিচ হলো হুনছি সিলেট কালীঘাট থেকে গেছে, অন থেকে গিয়া আমরা আনি। কালীঘাট থেকে আনইন নি? হয়, কালীঘাট। কত করে কেজি? ওটা আমরা বেচলাম 200 টাকা আর 180 টাকা। ইতা চলে নি বেশি না কিতা? আগতে কম চলে। মানে বর্তমানে কম চলে, আগে একটু বেশি চলে। আগে বেশি চলছে, এখন ওটা নিয়া মানে বাঙ্গাইলা মানষে, না নি? ও, বাঙ্গাইলা। বাঙ্গাইলা। খাঁটি মরিচ, এগুলা নিয়া বাঙ্গাইয়া খাইলে তো ভালা, কিন্তু মানষর তো ই সময় তো নাই এখন বাঙ্গাইবার। আছে, সময় আছে কিতা কয়? না, মানষর ই সময় নাই, প্যাকেট নিতো কি নিয়াও খাইলতো। খাইলিতো। ও, মিলো দেওয়ার ই সময় নাই। কিন্তু ইটা তো ভালা জিনিস। ভালা, ভালা, ভালা। ভালা জিনিস। আমরা গ্যারান্টিটা ধন্য আছে, চাচা। ধন্য আছে নি? চাচারে দেও 1 কেজি, 80 টাকা কইরা। হয়। বেটা, আছইন, 1 কেজি দেও। আমার মাত লাইভো উঠি গেছে। লাইভো উঠি গেছে। তে বলাইয়া নেও, মানষে দেখউক্কা বলাইয়া নিরায়। 80 টাকা আমি বেচতাম বিলাতে। হয়, হয়। আমারও লাভ হইতো নাই। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে রসুলগঞ্জ বাজার আপনাদেরকে উপস্থাপন করছি। আপনারা আমাদের সাথে থাকবেন। রসুলগঞ্জ বাজার। জি। চাচা, গিরা বইলে তো অস্তা করতাম পারতাম না রে বাবা। কিতা করবায়? বিষয় অইলো কি, করোনার পরে তো মানুষর ব্যবসা বাণিজ্য অইছে না। কার? না, না, বয়স তো বেশি নায়, কত, 16-17 অইবো। চলে নি রে চাচা? আচ্ছা। না, না, দুইয়ালি ডিম ইতা বেচিলিছইন তো সব। চাচা, ইতা নিজর ঘরর নি? তে লওয়া নি? আমি আমার ঘরো ফালিলা না কিতা? হ্যাঁ? মাই গুণ পারছইন না ইতা। না, না, মায়া না, তোমার গিলা কিনি আনইন দেন। হ্যাঁ? কত দুইয়ালি? তা দুইয়ালি ডিম বিকবো, আপনারা আইয়উক্কা সিলেট থাকি, হস্তায় পাইলিবা। কত? 100 টাকা নি? আমরা লাইভো কইরাম যে সিলেট থাকি আইয়া দুইয়ালি ডিম নি থাকি, হস্তায় মিলের ইখানো। চাচা আটকি গেছইন দুইয়ালি ডিমর লাগি। কিতা রে ভাই সাহেব, আপনার নি? হয়, হয়। যাই হোক, আপনারা দেখেন যে দুইয়ালি ডিম লটো বিক্রি অইবো 100 টাকায়, না কিতা? আচ্ছা, আচ্ছা, চলো। আমরা আছি রসুলগঞ্জের বাজার, রসুলগঞ্জ, জগন্নাথপুর রসুলগঞ্জ। অনেক বড় বাজার। আজকে তো বাজার বন্ধ নি? গরুর বাজার তো আজকে গেল কি আগে আগে আমি আইতে আইতে। ও 2-3 ঘন্টা বাজার অই যায়। ওখানে দেখি একটা গরু নাই বাজারো। হ্যাঁ? আজকে ওই যে এক বেটায় ফাও গুঙ্গুল লাগে যে জবেছে। ই বেটা কই জালে দিল মৌসুমি চানাচুর। না, না, বেটার এক ভিডিও তো ওই দিন ছাড়ছিলাম, 8 মিলিয়ন ভিউ অইছে। ও বাজার থাকি আইছে না নে? তবে আগামী শুক্রবারে আইতে পারে। আইব নি? আচ্ছা, আচ্ছা। বেটা, থাকইন কুনানো? হ্যাঁ? ও যায় যে গুঙ্গু রুঙ্গু লাগাইল থাকে। জগন্নাথ দা। তো যাই হোক, আমরা আজকে এই বাজারের যে কিছু অবস্থা আমরা তুলে দিই আপনাদেরকে। আশা করি আপনাদের ভালো লাগবে, ভালো লাগাটাই সার্থকতা। আমরা হাট বাজার অনুষ্ঠান তুলে দিই আপনাদের কাছে বিভিন্নভাবে। আমরা জগন্নাথপুরের আজকের এই বাজারটি একদম শর্ট করে আপনাদের কাছে উপস্থাপন করছি। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি আপনাদের কাছে এই সমস্ত ভিডিও উপস্থাপন করতে। ও দেখো, খাওয়া যায় না, লাগে না, লাগে না, ওটা চলের। চাচা, চলের নি বা? ইটা মিনারা মলম আছে নি? না পাগলা মলম? পাগলা মলম আছে না নি? ইটা ট্যাবলেট কিতার ওটা? কাশি? হ্যাঁ, খাওয়া যাইতাম নাই। ও দেখো, কত ওষুধ চলের। অ্যালার্জির ইটা বালা কামে করে, কাম করে ইটা ওষুধে। হয়। গাছর বাজার বা গাছও চলে নি বা? হকলতা চলে নি? যাই হোক, দাও আছে না নি? হয়। হ্যাঁ? কিতা? খাজলি মরি যায় নি? যাই হোক, হোটেল মোটেল চলতেছে আপনাদের, ছোটোখাটো হোটেলগুলোও চলতেছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি রসুলগঞ্জ বাজার। রসুলগঞ্জ বাজারের পয়েন্ট এলাকার একটি দৃশ্য দিলাম। শীতের দিন, গরমে গরম খাবার, সব মিলিয়ে চলতেছে মোটামুটি, খারাপ না, ভালোই চলতেছে। হয়। তো আমরা এখন আছি সবজি বাজারে। আমরা রসুলগঞ্জ সবজি বাজারের একটি ভিডিও আমরা আলাদা করে দিব। আমরা সব সময় আপনাদের কাছে আছি ইনশাআল্লাহ। আজকেও আপনাদেরকে একটি ভিডিও দিচ্ছি, হাট বাজার অনুষ্ঠান। হাট বাজার অনুষ্ঠান থেকে আজকের এই ভিডিওটি আমরা সরাসরি আপনাদের কাছে তুলে দিচ্ছি। মূলা চলের না নি? কিতা রে বা চাচা, মূলা কিতা ইতা? যাই হোক, এখানে হচ্ছে তাদের সবজি বাজার। এই এলাকার সবজি বাজার হচ্ছে এখানে বড় বাজার। খোলা মাঠে চলতেছে বাজারের ব্যবসা বাণিজ্য। কি খবর? ভালা আছো নি? আচ্ছা। দেখাই দে একটু। হয়, কাঁচামাল দেখাই। যাই হোক, ইটা কত করি? কত করি লাগছে? 100 টাকা। হ্যাঁ? যাই হোক, 100 টাকা। এখন এনার্জি লাইট খুবই সস্তা পাওয়া যায়। তা আমরা এই মুহূর্তে লাইভটি কেটে বের হচ্ছি, আমরা সবজি বাজার আপনাদেরকে দেখাবো। সবজি বাজার দেখার জন্য আমাদের সাথে থাকুন। হ্যাঁ? হবায়নি? কামাইমু।